హైదరాబాద్ లోని అన్ని ప్రాంతాల్లో అర్ధరాత్రి నుంచి భారీగా వర్షం కురిసింది. దీంతో కొన్ని ప్రాంతాల్లో విద్యుత్ కి అంతరాయం ఏర్పడింది. లోతట్టు ప్రాంతాల్లోకి నీరు చేరింది. ఉప్పల్లోని శ్రీనగర్ కాలనీ, కళ్యాణపురి కాలనీ, ధర్మపురి కాలనీ వాసులు తీవ్ర ఇబ్బంది పడ్డారు. మేడ్చల్ జిల్లా కీసర మండలంలోని దమ్మాయిగూడ గ్రామ పంచాయతీ పరిధిలో పలు కాలనీలు వర్షపు నీటితో నీటమునిగాయి. భారీ వర్షానికి దమ్మాయిగూడ చెరువు పొంగి పొర్లుతోంది. చెరువు కింద ఉన్న ఎమ్మెల్యే ఆర్ అంజనాద్రి, ఇందిరమ్మ కాలనీ, సాయి ప్రసన్న, సాయి శ్రీనివాస్, ఎల్ఎన్ఆర్ భవానీ నగర్లలో వేల ఇళ్లు నీటమునిగాయి. రాత్రి నుండి తినటానికి తిండి లేక, తాగటానికి నీరు లేక ఇబ్బంది పడుతున్నారు ప్రజలు. రాత్రి నుండి కాలనీలోనే తిరుగుతూ సమస్యలు తెలుసుకుంటున్నారు సర్పంచ్.